గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ఎలా ఉన్నారు అందరూ? ఈరోజు మంచి హోమ్ రెమెడీని చూద్దాం. సడన్గా హోమ్ రెమెడీ ఎందుకు గుర్తొచ్చింది అనుకుంటున్నారా? మా చిన్న అమ్మాయి స్కూల్కి వెళ్ళి చక్కగా పిలవని పేరంటాన్ని వెంట పెట్టుకొచ్చినట్టు సీజనల్ చుట్టాన్ని ఒకదాన్ని తీసుకొచ్చిందండి. దగ్గు. ఈ దగ్గు దగ్గలేక టార్చర్ పెట్టేస్తుందన్నమాట. తలపోటు ఎక్కిచ్చేస్తుంది. సో అర్జెంటుగా దీనికి ఒక హోమ్ రెమెడీ వేసేద్దామా? సో ఎలా చేయాలో ఇప్పుడు చూసేద్దాం రండి. దీనికోసం నేను ఫ్రెష్గా ఉన్న అల్లాన్ని తీసుకున్నాను. పొట్టు తీసి ఇలా పెట్టుకున్నాను బాగా కడిగేసి. అండ్ తేనె, నేను ఇక్కడ డాబర్ హనీ తీసుకున్నాను. ఈ అల్లం వచ్చి బాగా తురిమేసుకొని ఇలా పెట్టుకోవాలి. సో ఇలా చేసుకున్న అల్లాన్ని ఒక మంచి పల్చటి క్లాత్లోనైనా, లేదంటే మన దగ్గర ఉంటాయి కదా అవైలబిలిటీగా నెట్ చున్నీస్, సో అందులో అయినా వేసేసి బాగా మనం గట్టిగా పిండుకున్నట్టయితే ఫ్రెష్ రసం వస్తుంది. ఈ కషాయం మనం రోజుకి 2 పూటలు లేదంటే 3 పూటలు తీసుకుంటే చాలా బాగా పనిచేస్తుంది. సో ఇలా వచ్చేసింది చూసారా? ఈ పిప్పి ఏదైతే ఉందో ఇది టీలోకి వేసుకుంటే బాగుంటుందండి. వేస్ట్ చేయకుండా అది కూడా మనం యూస్ చేసుకోవచ్చు. ఇప్పుడు ఒక 2 టేబుల్ స్పూన్ల తేనె తీసుకొని ఈ అల్లం రసంలో కలుపుకోవాలి. బాగా మనం మిక్స్ చేసేసుకొని మనం ఈ కషాయాన్ని 2 స్పూన్ల చొప్పున 3 పూటలు తీసుకుంటే ఒక్క రోజులోనే చక్కగా తగ్గిపోతుందండి. పిల్లలు పెద్దలు అందరూ, ఈ సీజన్ అటువంటిది కదండి, ప్రతి ఒక్కరు తీసుకోవాల్సిన టైం అయితే వచ్చింది. ఈ వింటర్ సీజన్లో ప్రతి ఒక్కరికి దగ్గు కఫం ఇదంతా ఉంటుంది కదా, వెంటనే చూపిస్తుంది. చాలా రిలీఫ్ ఇస్తుంది, గుండెల్లో వేడిగా వెచ్చగా అనిపిస్తుంది. సో అందరూ డెఫినెట్గా ఇది చేసుకొని తాగండి ఫ్రెండ్స్. సో మళ్ళీ కలుద్దాం. బాయ్.